జగిత్యాల జిల్లా కోరుట్ల మండలం జోగినిపల్లి గ్రామంలోని జిల్లా పరిషత్ ఉన్నత పాఠశాలలో రాత్రిపూట వీరంగం సృష్టించారు గుర్తు తెలియని వ్యక్తులు. వేసవి సెలవులు ఉండటంతో తాళాలు వేసి ఉన్న పాఠశాలలో రాత్రిపూట 8 రూమ్ల తాళాలు పగలగొట్టారు. ఫర్నిచర్ ధ్వంసం చేశారు. వెంట తెచ్చుకున్న మద్యాన్ని తాగిన తర్వాత ఖాళీ బీర్ బాటిల్స్ ను ఆఫీస్ రూమ్ లో పగలగొట్టారు. రూమ్లోని కుర్చీలు, బెంచ్లు, విద్యుత్, వాటర్ ప్యూరిఫైయర్ పరికరాలు, ఫ్యాన్లను ధ్వంసం చేశారు. బీరువాలోని పుస్తకాలను చిందరవందరగా పడేశారు. ఉదయం స్కూల్ కు వెళ్లిన ఉపాధ్యాయులు అక్కడి పరిస్థితిని చూసి షాక్ అయ్యారు. వెంటనే గ్రామస్తులకు సమాచారం అందించారు. మరోసారి ఇలాంటి ఘటనలు జరగకుండా చూడాలని, నిందితులపై కఠిన చర్యలు తీసుకోవాలని పోలీసులకు ఫిర్యాదు చేశారు గ్రామస్తులు, ఉపాధ్యాయులు. ఆలోచన విధానంతో మరి దూరం అనిపించింది సార్. నేను వచ్చి